ఇంట్లో ఎవరికి దగ్గొచ్చినా వెంటనే మందుల షాపుకెళ్ళి ఏదో ఒక ఔషధం తెస్తాం. మనకు తోచిన డోసేజీలో వాడేస్తాం. నిజానికి దగ్గుకు కారణాలు అనేక ఉన్నాయి. వాటిని లోతుగా పరిశీలించకుండా ఇష్టం వచ్చిన మందులను వాడటం ప్రమాదకరం. మార్కెట్లో లభించే దగ్గు మందుల్లో చాలా వరకు అశాస్త్రీయమైనవే. ఇవి విరుద్ధ గుణాలు కలిగిన అనేక రసాయనాల మిశ్రమం. ఒకే మందులో దగ్గును లోపల అణిచివేసే కాఫ్ సప్రెసెంట్స్, దగ్గుకు సహకరించి శ్లేష్మాన్ని బయటకు రప్పించే ఎక్సోపెక్టోరెంట్, శ్లేష్మాన్ని పొడిబారించి చిక్కబరిచే యాంటీ యాస్టమిన్తో పాటు జ్వరాన్ని కూడా తగ్గించే పారాసెటమాల్ కలిసి ఉంటాయి. వీటిలో ఒక్కొక్క దానికి ఒక్కో ఉపయోగం ఉన్నా వాటి పరిమాణం తక్కువగా ఉండడం వల్ల ఏది సరిగ్గా పనిచేయదు. మొత్తంగా కలగూరగంప వ్యవహారంలానే ఉంటుంది. శ్వాస వ్యవస్థలో వివిధ కారణాల వల్ల పేరుకుపోయిన శ్లేష్మాన్ని బయటకు పంపి శ్వాసక్రియ సజావుగా సాగడానికి దగ్గు ఉపకరిస్తుంది. మూలాలను నిర్మూలిస్తే దగ్గు దానంతటదే తగ్గిపోతుంది. దగ్గు తీవ్రంగా ఉండి నిద్రాహారాలు కష్టమైనప్పుడు కాఫ్ సప్రెసెంట్స్ వాడాలి. పిల్లల్లో దగ్గు ప్రారంభంలో పొడిగా ఉన్న 2 నుంచి 5 రోజుల్లో శ్లేష్మం వస్తుంది. 4 ఏళ్లలోపు పిల్లలు దగ్గి శ్లేష్మాన్ని ఉమ్మివేయలేరు. అది కొద్దిగా పేరుకుపోయి వాంతి రూపంలో బయటపడుతుంది. నీటిలో పసుపు వేసి మరిగించాక వచ్చే ఆవిరిని పట్టడం వల్ల కూడా దగ్గినప్పుడు శ్లేష్మం బయటకు వస్తుంది. గోరువెచ్చని నీటితో పుక్కలించడం వల్ల గొంతు నొప్పి త్వరగా తగ్గుతుంది. సాధారణ పరిస్థితుల్లో ఈ ప్రయత్నాలన్నీ విఫలమైతే వైద్యులను సంప్రదించాలి.